పిహెచ్డి చేసిన నా
Parelli di Ginne supera tante. Andremo con lo beso Marelli di Ginne supera tante. Vieni per te. అత్తరు సాయిబు అత్తరు సాయిబు బాగుందమ్మ చూపుకు నచ్చిందే అత్తరు సాయిబు బాగుందమ్మ చూపుకు నచ్చిందే చూపులతోనే గుండెలు మెత్తని సూదులు గుచ్చిందే చూడు ఈ రేఖ చరిత్రలో ఓడిపోవడం కంగారు పడిపోవడం ఈ చరిత్రలోనే లేదు. కానీ నీ చరిత్ర కనబడుతుంది రేఖ. ఇప్పుడు నువ్వు నా చేతిలో ఓడిపోతావు. నా అర్ధాంగిగా మారి నాకు స్వర్గ సుఖాలు అందిస్తావు. పగటి కళ్ళ కనకరానా, నీ కోరిక జన్మల తీరదు. అప్రాల్ని నమ్ముకోవడానికి మరొక జన్మ ఎత్తాలంటావా? అక్కర్లేదు, ఈ జన్మలోనే నిన్ను అందుకుంటాను. ఒగరెక్కిన నీ సొగసులను ఒగరు ఒగరుగా చూస్తాను. చెప్పారుగా అది జన్మలో సాధ్యం కాదని. ఈ రాణకు సాధ్యం కానిది ఈ ప్రపంచంలోనే ఏది లేదు. నేను తలుచుకుంటే ప్రపంచ సుందరిని కూడా పది రోజులు తిరగకుండా నా పక్క మీదకి రప్పించగలను. అబ్బో అంతటి గొప్పవాడవా? నేనంతటి గొప్పవాడిను ముందు ముందు నీకే తెలుస్తుంది డియర్. నిన్న నేను ఇచ్చిన ముద్దు ఎలా ఉంది? రాత్రంతా నిద్రపోకుండా నా గురించి ఆలోచించావు కదూ. మంకిన పువ్వుల ఎర్రబడ్డ నీ కళ్ళను చూస్తేనే తెలుస్తుంది. నన్ను పతనం చేయాలని ఎందరో మనగాళ్ళు నిద్రాహారాలు మాని నిరీక్షించి కాల గర్భంలో కలిసిపోయారు. చూడు ఒక ఆడది పగబడితే రాజ్యాలే కూలిపోయా. నువ్వు ఒక మగవాడివి, నిన్ను మట్టి కరిపించడం నాకు గొప్ప లెక్కేం కాదు. నా సమభుజీవి దొరికావు, నీతో పందెమైనా బంధమైనా అందంగానే ఉంటుంది. నీ రేఖతో పందెం కట్టినవాడు ఎవడూ గెలవలేదు. కానీ నేను గెలుస్తాను. నీ హృదయ సామ్రాజ్యానికి మకుటం లేని మహారాజులా నిలుస్తాను. నిన్ను నా ప్రణయ దేవతగా కొలుస్తాను. చూడు నీ ఆత్మవిశ్వాసం చూస్తుంటే నాకు చాలా ఆశ్చర్యంగా ఉంది. ఆశ్చర్యపోయే రోజులు ముందున్నాయి రేఖ, తొందరపడకు. నిజానికి నేను ఈ ఊరొచ్చింది మీ అన్న యుగంధాంతు చూడడానికి. కానీ నిన్ను చూశాక నిన్నే ఆయుధంగా మార్చి మీ అన్నను అంతం చేయాలని సరికొత్త ఆలోచన వచ్చింది. అలానే అనుకుంటూ ఉండు, ఏదో ఒక రోజు మీ అన్నను అంతం చేసి నిన్ను నా సొంతం చేసుకుంటాను. ఒక అందమైన వెన్నెల రాత్రి నీ పర్వాన్ని పరుపుగా మార్చి నాకు మరపురాని సుఖాన్ని అందించడానికి సిద్ధంగా ఉండు. ఊరికానే ఊర్లో దిక్కుమాలు చాచడానికి నువ్వు కూడా సిద్ధంగానే ఉండు. మైడియర్ రేఖ, నీ అన్నంతో నన్ను ఆకట్టుకున్నావు, నీ పొగరుతో నన్ను రెచ్చగొట్టావు. నిన్ను అలవోకగా అందుకొని నా చౌకిల్లో ఉక్కిరి బిక్కిరి చేస్తాను.
Cheering the prayer.